ఏదైతే వైన్యా ట్రాఫిక్ జామా డ్రైవర్ హెలాయ కనూనాకు పోహన్ గుండెవి లోమాయ్ ఖతెవు కల్ పైన్ పుసాయ్ చోడతు సోయి కషియల్ ఇనో కింటు కన్ రన్వే కన్ నంభి లైపో అపచియరి ఇండిపెండెంట్ నేషన్ తోరిన్ మిన్ బ్రసైనే Sumi turutan cuan lalpa petian ini melempia politik selagata kan suahun hati tetapnya. Emre party, Kongres party, se PMPC, BJP, AAP itu kan pin ledo emni. Emlempia politik sena kini sumi lalpan remati tolo. Cuan cuan Kong sanila kan chung chai na hi lalpan atakin din tiyo hotin sakto dona hemilen pe politics si lalpan din kan siya sakto doni lalpan rin siya pagin ang mawasin chuan chuan kong san ten kan chung chai na kan umusuy to don ram chua chiyad na nara dahi thay tuli ram chua na lalpa maa tingnam tu lalpan asyongbe ani Wanita yang heramchana, petiannya ramchana dengan turin. Wanita melampiui mana politik si kanjuasa nangai, ram rizul je nangai. Kulaya, baka borvela leilung ram ri ayah. Mel mata nak kantin luma ram ri akama, lalai thule inju nama. Hey, India politik sistem cair, mai demokrasi ko nilau demokrasi kat dia kacau. Hey, demokrasi kan Kristian nene na inkal ane ya, kan zonun semai nene na inkal ane. Aku mai takin ti zonun moy ye kapula tua anting lok desa, utelau bente ane ye ti zonun moy ni. Zaman mulai tu, zaman mulai tu ni, lupa petian yang akan mingin pergi. Ah, mingin ringan ni dah lama apa kita parcuk dulu. Jo zaman mulai apa parcuk, anak urcuan tu nak yang lupa, ambil tu min buat saya mekari. Jo bang cuan lupa omite, lupa ringan omite. Eh, ruh tu zaman ringan kan ni dah tua lalu, kan ringan tua dah. Lau tiang lini apa sal pali ni na tiwe mai mai ni doi tolo. Lau dromi te, lau droma te, lau munga te, lau munga ite kan ni te don. Patiang min coba kena masa. Wena te, zoram api yang don. Zoram api yang don cun zofa te kan pian hasa angai. Kasoi non leang. Zoram api yang don a. Zoram api yang don cun Zofa te kan pian masa kangai, kan pian na zonun semaya kan kira ngai, kan pian na kalvari krosa kan kira le ngai. Zovan zovan he milen pian ena in zon na, voini arim nani kan tihe kan soi pol polang o, kei zon arim nani katilau tuon nani katil. Zovan zovan. Lalpa petianin Indo naju, lalpa Indo na, ama Indo na ni ya, ne naju orang perang tolong ni. Ego lihat harau rel na, melambiat bela na insom na, tangka sungai na insir dina politik si topang na, lalpa lorang politik si lalpa mencak sekolah ni, petian mencak bagi nomor se. Cuma cuma melambiat de, minister tegalau ot mai mai tosu. Kan beidon nahi lalpan asia, amar soto kan chief minister ni todon. Lalber lali shua Krista ye, mesoram assembly ayan chief minister ni don tihi, wenya kan puang do ani. Coba cunu nautu, mesin kan lal kan tuma, lal lale tu nai nak kanin cua, ekan politics polho tak mai he, patiarin cia adu tua bangin. Ramrun no, semua elaya door ni terek ini itu song-song le. Motor a cuan terek motor kat tu song-song teka. Lalu isu Kristus mungkin
ันสมดุจวันนี้เอกันรำคุเชเมฆิเมลปาโอเบนหัวยาสละกันตางะวัยเนียนอินโตนะอิพวงอุเนในพวงอุเลยสัวคริสตันรำในตุยันรำอรุณฮาวเบโตโดเฮลเลทุเรอินโจนะ politics เลลปาปะเทียนินชีอะอัลลอฮ์รำ politics รุนดินอัตุนตาอันนี้ชวนชวนหุ่นเตลหุ่นบีเตอมาเอ็มเอ็นเอฟรูคอลเลอร์นี่เต้คอนเกรสเรารูคอลเลอร์นี่เต้พอข้าหุ่นไล่อะไรนะโอมเบทูนี่มาเซตุนะชวนข้ามิเลนเป็น politics ข้าอัลลอฮ์กันนั่นละมะกันอุ้มเลียมาหุ่นตาชวนชวนอินทีเทียงเดี๋ยวมาหุ่นนะตัวนายนโซฟาเต็มทิ้งนุ่งเทียงดิมอินพุ่งขัดดิมเกนี่จุมีปาร์ตี้จุกันนี่อันนี้ก็จุมีปาร์ตี้จุอันนี้ที่โตละวินาไล่ปาโป้แต่กันนี่ที่มาอย่างกูแล้วอิสุอคริสต์ละมาอิจังเด็กังกูแล้วปันอามีที่มินสิงคอมเมกาอารอบุยกติยาให้อิมเชียดังนี้ซาบรามะบันเมงฮามะอินเล่เราเทลปันมินเพเฟกต์ตัวมาเซอีพีอันนั้นมามิชชันนารีตูรินกติกาที่โดนเซจาวรำทารกตินโดนนาทีอ่ะตอนพาสตอร์เชนคัตเตปอนันเราเห็นเสียงเราเดียวอันดอนเวลาวันเตปอนียังอ่ะตอนพาสตอร์กันเชียนป้าตอนน้องบอลคุยเงี้ยงี้ปุ่นอันเดียร์ละคานินทูเราเซจาวรำทารคุยจังไม่น่าเราชอบลูดเลยนะวะงี้น่าเราเทียสวยชายที่เวเดียวนี่เวนะอันบุลาวตานเชนังไงน่าอมเลวนี่เดียวลัลปาปะเทียนินอดินโดนะอามีโซลในที่นี่นะอาเลวบวนเฮอัตตะกินะเชงเงยเงยโดนอันนี้ชุมิชลัลปันโซฟาเตียนพุ่มขัดนะมีลัลปูตีระคะอัตตะกินเพนโซละโซฟาเตียนน้ำลุงพุ่นปวกตัวนะเห็นไปเฟลวิกอันนี้ตัวโซฟาเตียนทรงทรงเฮโซนาทักทรงทรงเฮกันทำนี่นะโซฟากันหักตัวจูบังชวนให้คุยนะกระทิลออกจะพูดที่หันเอ็นเดียวเฮ้อามาฟลาร์สเซียไม่พูดอีกแล้วเฮ้เฮ้โซฟาเต้กันนี่นะกันปูโซเซฟากรองสังสังเกียลค่ะปูเล่านุ่มปุยะมัวนะเวงมีนลับปันโซเซฟากรองสังสังเกียลมาฟลาร์ออร์ตูร์เพียร์ละตาละโอเพียนักติสโลตาละจุมีจูอีออร์ตีร์โดนียาเตียนมีออร์ตีร์ตูเตลาวโดมาจูจุมีนองออร์ตีร์ละจูบางชนะชัวร์เราเมมะโซนุนโมยเตโซนุนโมยเตโซชวนโมยเตโซมังไอเตโซมังไอเตกันปูโซเซฟ้าฟาเตเฮียนเฮกันนี่นะดิบตะกายเฮนเราปั่นมินไก่ทอดโดนบางินวัยเนี่ยพ่อเฮียนจูมาฟลันร้องเชียร์มวยตัดสุดแต่รอนออร์นีที่เด็กโคฮากันสวยดีเสร็จละแต่สวยอันข้านี้วันนี้สวยตัวตั้งตะเก่ามามาเซคลายะทุสวยฮีทุปุ๋ยนี่เดี๋ยวหันสวยเพจุงตัวกันไล่เด่นเนี้ยเรื่องเตะเตะง่ายขาเลี่ยมเละไม่เต็มเนี้ยจู่บางช่วงซาโมนทุปุ๋ยนี่สวยเตะฮีอาเรนซานเชี่ยเหล่านั้นไล่เด็กโคฮาเต็นตัวนู้นอาเฮียนฟังรัวจงใจไปปุ๋ยในกันนี้อ่ะปะเทียนเรารำตาลฟังรัวจงใจไปปุ๋ยถ้าตัวละให้มีเด็กกันเอากันกันเนี่ยวางเงินโดระติคานกันวันจงใจดูโดนะอินชาวเจมพระเอ็มลงชั่วโมงก็ไงตะกินอินเราบวยวิวอันนี้เพราะอินเพราะอินนานาจูรำเละนำตาลเรื่องนั้นยี่ขโมยสวังชนโซฟาได้ยินเรมพัดินะลลิสัวคริสตายันอินเรมินะเรมทูเลนสินะที่ชวนินกันตำกลางโดนนี่สวังชนโกชันโพละอินไตดันนัตเตปาร์ตี้มังกันินเบกนัตเตโซฟาหนังขัดขาขัดชวนขัดชั่วฟิตไม่สีเตตัวน่าชวนกันินสุยคองอาหุ่นตะตะเมอันนี้ลาอัสสมัยละวินทัวสวยไหมล่ะวินอัตตะกินลัลปันมินสุยข้อมือที่อลอมงกันที่ตักเซ็ตเจ้าตาช่วยบางช่วงคุณสามนี่เลย
สมดีเลปทุมอินทนาเฮียนลลปนมินหูทีร์ดานชวนปาร์ติสรคาร์นิโตลวินปัทเชนลรัมสรคาร์อามาอินมินมันกินสักตัวนี้ที่ฮิกาโตมาชุมยาบานชวนกมตอร์นุอาคานินแพนเนอร์อาเซียตาร์ตูร์เซียตูร์คาตาโตมาปัทเชนลรัมสรคาร์อติงโดนตาเทียนี่เจ้าของชวนมิเลนเบียเทเนนากันอินเซนนาจากโดนชวนปาร์ติสอร์คาร์อันนี้เริ่มตกแล้ววะมิเลนเบียเทตีดานารู้เรียลนักกันกลับไปเริ่มตกแล้ววะไล่ป้าปะเทียนดูดานเซนกันรัมอัสเซมบลีรู้เรียลนะฮิลลปันกลับไปอัตุนตาอันนี้ชุมยานีบางชวนอันนี้เขาเสด็จเดือดซุ่มอาเดือดขัดยังเจ้าเหล่านั้นรำคาตัวตัวนะปะเทียนนี่เตปะเทียนเสียหลอดเตเล่าปันอเดรามปูเตมังอินเราเรียนมาลองเสียมตัวตัวนี่ตีกันตรงกันสุอันนี้เจ้าบางชวนสามเดเลสมีเลปฐมอัสเซมบลีเอเล็กชันเตอาอมเลทีง่ายอันนี้ชวนชุมีหัวหน้าการชวนเล่าปันอเชียหลอดเล่าตัวนี่เราMLA เนี่ยอินทิทูเดียวตัวนี่เรามินิสเตอร์เนี่ยอินทิโรปุยเดียวอินทิเทียเดียวอินทิเล่าเดียวนี่เราเล่าปันอัจฉริยะตัวนี้เป็นตัวโดนนี่จุดอาชวนเล่าปันมินโฮติร์ดานาชวนกันอัสเซนทรีเฮาส์อาเฮียนอินเดอร์เรนโดนตัวละวะอินเดย์บัคบัคเตอร์เรนโดนตัวละวะจุดเนี่ยบางชวนโอปอสิชันพาร์ตี้อันนั้นโดนตัวละวะนี่เจ้าบางท่านมีปุ๋ยที่น่ากันรำรู้เรื่องนะเจ้าตัวเชี่ยวตัวกันขันส่วนนี่ค่ะรู้เรื่องนะสุรคาร์กับอีสัวเป็นถ้าเราเที่ยงเล่นทุนเองนั่นรวยอ่ะเสียมอันนี้ตัวโดนนะไฟเฮาตีตานะอัสเซมบลีเฮาส์อินฟอร์มวยวยเตะอินส่วนเตะกันเอ็มเอลเฮาอินส่วนเตะวยวยอ่ะเด็กค่ะเอาอุ้มตัวโดนเลยอันนี้เพียงเจ้าบางชวนกันร่มกันมันมินช่วยันนั่งเจ้ากันทำอะไรช่วยันเลยเป็นต้นหลังเมลมาอินโดนีเซียมาสละเนเซตูเรนินตุยละร่มมินเรลสังเจติค่ะอัสเซมบลีเฮาส์ลลี่ช่วยคริสต์ดาวน์เราเที่ยงมินมินสักเดียวกันเป็นสิ่งเล็กนี้เจ้าบางชวนตัวนักเรียนจะเตรียมตัวชวนลลปันมินบัวใส่เมฆกันpoliticianรำมาไอเต้รำการนั้นนุ่นโปรยลานน้ำชาญน้ำปาร์ตี้ละอมเฮาส์ซึ่งตัวโปรยลลี่ส่วนนี้งั้นกันส่งดูเชื่อวันนี้ไว้เมื่อยันปาร์ตี้อีบานซึ่งจะกังวลเลยปาตานปาร์ตี้ตานนี่เราเลยเดี๋ยวลลี่ส่วนตานรำเล่นรำตานกันนุ่นนี่ผ่านังอู้มานี่ปาร์ตี้ตานนี่เราเลยเป็นรำเล่นรำอาวุธดังเท่านั้นตัวเลยเฮ้รำฮีเล่ปนะไก่ทอดตุนังปะกะกันนี่นะตัวติดนักกันนำเท่านั้นตัวเลยเวเมียชวนพรรคที่ politics กันอินได้ดังนั้นปังเทปโอ้ยอีกเสียดังที่อินมีปุ่ยแต่กันส่งดูเจ้าพรรคที่มีเลสซาพรรคที่ตานักคัมเปญชิงเทปโอ้ขันเลยส่วนตัวนี้คัมเปญตรงโน้ตเวเมียเห็นกันอินส่งดูตรงนี้เจ้าบางชวนเคยนี่จะคริสเตียนลลี่สวดพริสตาฟาดกันเนียงเองฟาดประการโบเทโฮฮุนอาเชงตาอันนี้เชียร์โลทิมมินตัวเองแล้วปาไปกันเลยสวยตัวผู้ทรงสมัยยันเอ็นไงโจมินจงใจอีนะกันสวดเพสิมินแล้วปาเห็นอ่ะอีกีรังอู้กันเลยเชตโตวิโอตัวนี้ไม่เที่ยนี่มาเซลล์ลลปันมินติดดำเล็กโดนนี่ตัวนั้นฉันฟาดประการโบเทเชียร์โลทิมทิลลุงปัวกันกีร์อาหุ่นตกตักเซ็ตเซตันนี่ชั่วงชั่วงเฮสามีเลสันนี่เลปฐุมฮีลัลปันมินหูเตียดานาชั่วงรำมุลวะตัวรำมีปุ่ยเตอินดัวไซเรียรัสเซียมเทลหุ่นอันนี้ตัวโดนะอีโฟกค่ะรำรู้เลตัวอีธนาค่ะรำชุลปาตานีอิติสีชั่วงรู้เลตัวจะปะเทียนรวดอันนี้อิติสีชั่วงเอสอีดีพีตุนฟังเอโมอิเมเชียป้าไอ้คันดิเดตวางเอโมอันดูสักตอนวางเจโมนิโตลวินรำเล่รำเล่ลลิชัวคริสตัลล์นัตุรตานอีโฟร์ลุตักค่ะแล้วปันรอนเฮาอดูตัวนี้
จวังจวนโอนาตูชุ่มกว่าเถอะเวเนียรำหงโนจะชุ่มกว่าจงจงเถอะอาเกย์นี่ฮิจูเอ็มเอ็นเอฟงรงรกันนี่อ่ะอินเลวตีปนไม่เทย์กองเรสงรงรกันเลวนี่ชีนะอินตีปนเลวนี่ไม่เทย์อาปาร์ตี้ดิ้งชัตเทอร์ ZPM นะมีการโอนเดี๋ยวว่าอินเลวตีปนไม่เทย์อาบีเซปีเซ็นทรัลสุรการเจ้าตัวเองนี่จุกันดูเดี๋ยวว่าอินเลวตีปนไม่เทย์อ่ะอาเบย์เดนข้าวแก่ไหมเดลฮีอ่ะมิลเลนเบียติสิงห์รู้เรื่องนักชั่วเอเอพีเฮียกี่ก้าวเดียวจะไปเลือกที่ไหนมาเสียข้ามิลเลนเบียโพลิติกส์ข้าแล้วปันติโตอาดูโตแค่อาวังเองอินติเทียงหิมอันไงตาเนี่ยชาวบ้านชนกันอินติเทียงหิมเนี่ยตัวมาสบายจู่พรรคโพลิติกส์บานสันก็ใช่ไหมเนี่ยส่งฟ้าที่กันอินติเทียงหิมนั้นมาสบายตัวจู่พรรคโพลิติกส์อ่ะกันเติบโตโดนเราเลยพาโพลิติกส์กันบ่อยไปก่อนเลยพามีอันเราติมชวนโฟกไปตัวเองกันชุ่มกว่าเกลี่ยกันชุ่มใจร้อยชวนเลยพารุงกันบ่อยโดนเที่ยงกันอีบวชใส่อันไงอันนี้ชาวบ้านชวนอินคันดิเดตซีนะมีเฟตักตักมีชักตักตักกันน้อมาเสกันเราเรียนในซิสเต็มอาโบมาเฮียชัดโนวางเองเลิศปันทากดังลำอดวะชาวบ้านชวนสามีสมนิลเล่ปัลลีย์สุรการทำเลพิมตัวจู่ลัลปุยเทียมนัมเบรนสมบีเลปลีนัมเบรนลัลปาปุยเทียมนัมนัมร้อยปุยเตลัลปันมิงกายถอยตัวร้อนนี่จู่บางจวนอสมบีห้องสาธยันใจอ่อนลับปุยเตเบกันละเร่นระวังเตี้ยสวยทีเราลัลปาถอยถอยนี่หรอกเสียจู่บางจวนเราตัววันนี้เห็นใจนี่เขาเหี้ยกันบดินส่วนเร่เร่เราสุรการพวกกันนี่เรามินหันเอ็นวะการใช้ชุมชิมาพอยันนี่การชวนอมนุตุกเราโม่จู่บางชวนไปเนี่ยเฮียนผู้ใช้โชว์นะจู่ชีฟมินิสเตอร์นี่เฮียเขียนแต่ว่าลงตีเราที่นี่ไม่ถึงอินเทสชวลเจียงคงไม่เลยเป็นเลยชวนเชียร์เราตัวนี้การีเป็นไม่ยันนี่เลยทุนเองนะตีไม่แรงกันพอยเวลาเลยชวนให้เราเสียตัวกันเรามีเฟรนด์ตัวชวนโม่กันพรรคโพลิติเชียนตัวน่ะพรรคลีดเราตัวป่วยเลยเลยเสียโม่กันเรามาเฟรนด์โดนเร่งเร่งเลยลีชัวอัลลอฮุนักกันเรามาเฟรนด์โดนช่วยตัวระดับชวนโพลิติเชียนส่งส่งตัวไปกันส่งดูพรรคโพลิติกส์บานส่งเราลีปนัดดูเราอามาเลยรัมโพลิติกส์กันเขลามัยตัวช่วยบางชวนโฮอีทโฮบางอีดินทารามเอ็งเนี่ยกันพอกันดินทารตัวจูกันผินลุงกันผินลุงนี่กันเสียงแต่ละนายาชุดที่หัวหน้าชวนนั้นชูนี่ละกระดานที่กระดานอ่ะอันผินลุงอ่ะก็เสียตัวมันดิลลปันกันผินลุงอ่ะลลเปรตุโม่ชุดฟังชนวิญญาณเฮียนปะเทียนเลยรำตาลฟังรัวต้องใจไปคุยลลปันเป็นอันที่กีรันียะติดตะชวนคนไล่เอาเอาเที่ยจุกันขนาดนี้บีกโลมาเสมินขังตัวมินขังเดียวนี่ชาวบ้านชนกันเอาเลยที่เราเนี่ยเที่ยก็เป็นเรื่องจวนเกินนี้ส่งกันทิลมูเลเชียติค่ะสวยละเวียนกันอมที่เราอยู่วันไหนตัวเลยป้าปะเทียนี่โซรันขารกัดินเดินตีสวยละเวียนกันอมที่เราเนี่ยชาวบ้านชนอาทิมเดินเลี้ยวบางเองสวยเลยเป็นกันอมไทยละวะจู้สวยเลยว่ากันอมไทยละวะจู้นางนี่ผู้เฮียนอินเหล่าเสียตัวละวางเองไว้เนี่ยเห็นเฮลายะบุญกันอมฟังมันนี่อะไรผมกติคุกไหมจะฟิตที่สามหลงที่เราอมมาเหรออินทรานตัวตัวละมาตะเทียนละรำสุรการเราดิ้งตัวไปข้าอินเหล่าเสียเลยวังที่เราอมมาเนี่ยจู้บางชวนเราป้าตะเทียนกันรำมาเฮียนพรรคสุรการนี่ตัวละเวนปะเทียนลาวรังสุรการอามิตาลมินดินสกัดโอนีเจ้าวังชวนกันฟอดหุบตักเตคะเจงสังขัดมินเป๋ๆนี่ไหมเจงหน่วยที่กระดอนดอนจนกระฟอดโตนี่ไหมอิดีไหมไหมตัวละวังอุ้งเจ้าจะกันรำกันเชียดนานี่เจ้าวังชวนลายปานละมาจังสุกินะลายปามีเตอันเราดิ้งชวดโตนี่เฮงขนาดยันลายปาเชียร์เราเตปาร์ตี้ปามีเรา
ลังฟอฟานอินดิเพนเดนต์คันดิเดตินอันรอนติงบอลตูตเลนนี่กันนะสติกลบลังปนัชกรูจวังจวนลังปอทูรูเป็นลังดิงชัวกมาจูมีเป็นลังจวนกันรมาฮิยันอินเดียรัมสุรคารูเรนะอังนิลาวริงลาวเทโรเรนะอังนิลาวคริสเตียนเทโรเรนะโซนุมอยเนนะอินมิลโรเรนะลังปันดินเตโดนี่ลังปอจุกเกนอมโฮเซตัตุไปกัตุยตะเซกะกันดูดดดนายดนตกไม่ยังไงทิจวนินกันช่วยตัวินมีช่วยเลี้ยงตัวเสนากันน้ำหลาตัวระปุโรกุงันอาลูกโอนังกันเลิกกันปัจจัยอุ้มิงรอยปุยเดรสเสนาอิมากันเลิกโอนินกันเดียวไม่ช้าเจกันอุ้มดานตัวในตัวมีปุยกันอินคอมิฟินรอยปุยมินเตลรอยมินเรลสักมั้งเจช่วงนั้นเลยโอนลำเนมาอินโดนะเชงมาเสละเนเจตูริมินปุยละรูมินเรศกังเจติขะอาการหักเร็วตกปกเสียช่วงนั้นจนทิ้งนุ่งเลยที่ตักเสด็จขมีขาเอกันหันสามะที่ช่วงนี้นะตัวฝักจงใจนะเต้กับมังงาเสด็จช่วงนี้กันหุ่นเอกันที่ตัวไม่ตัวละไงลาชาเงี้ยนั่นสุดท้ายกังขานเอจงใจนะหุ่นกันหล่นฟังโดนะอินโดนะไปเลยบุยเดี๋ยวนี้ไปอินคุณไปเลยเตะเตะจูมีเลยเปียงอ่ะเพียงชวนอินบุยนี้จูปะเทียนเรารำตาลจงใจหูนะเตะอินเดียมตีอินมีปุยเตะกันนั่งส่งดูชวนอินเวนมีปุยเตะเวนอารมณ์ผู้กันใช้